끌고 쫙. 굿. 몰라. 신호야. 밥 식고. 먼저 앉아주시고 지금 미나 잘라서. 그러더라. 먹는 척. 굿. 아리가또 고자이마스. 지금은 괜찮은데 아. 거기서 사람 많아지면 아, 오케이. 해역 걷는 데가 다 먹고 있을 것 같아. 우와.
아. 어디로 가고 계신가요? 어디로 가고 계시냐고요? 저기요. 어디로 가고 계시냐고요? 모르겠어요. 네? 이거 의자 맞아 이거? 달라? 이게 우설이시거든요. 우설만 레몬 짜가지고 찍어 드시면 되고요. 나머지는 취향대로 드세요. 맞아. 꽃. 이게 끝입니다. 여기가. 엥. 엥. 띠용. TV 있다. 거울 있어요. 화장실. 아, 그래도 봐봐. 어. 아사히 이거 보이는 거? 응. 아, 더 맛있겠지? 뭐 먹을까? 찾았어요. 캔 바꿔래.
사진撮って これが 아, ヨーロッパって書いてある 오케이 오케이. 네. 그니까. 호수도 있네. 이쪽으로 가볼까? Oh no.